자연 출산을 하고 싶다면 병원에 의존하면 안 됩니다. 산부인과 의사들은 자연 출산 자체를 본 적이 없다, 이렇게 제가 말씀드리면 믿어지실까요? 미국이나 한국은 의과대학에서 공부하고 인턴 전문의를 거칩니다. 대학병원으로 온 산모라면 수술이 대부분일 테고 고위험군이 많을 테고 최소한 촉진제를 맞고 출산을 대기 중일 텐데, 의료 개입이 없는 자연 출산을 단 한 번이라도 경험한 적이 있을까요? 저는 없다고 생각합니다. 그런 환경 자체가 되지 않습니다. 그래서 자출을 원하는 산모는 자신이 준비를 많이 하고 공부해야 됩니다. 의사의 목표는 안전한 출산입니다. 자연 출산을 원하는 산모와 목표가 다릅니다. 그래서 의사는 만약을 대비해 경고를 합니다. 그러니 주치의에게 모든 걸 의존하는 건 올바른 태도가 아닙니다.